ขี่ม้าแห่ขันหมากไปหาผูกแขนกินดองทางบ้านโนนปะทาย ตำบลหนองแหน อำเภอกุดชุม จังหวัดยโสธร มื้อนี้ครูนนท์มาเป็นนายพิธีดูแลการดูแลงานให้กับเจ้าบ่าวคนเกาหลีใต้ คุณมะยองจุน กับเจ้าสาวคุณชมพู่ นางสาววรัญญา สาสุนันท์ครับ ทางอำเภอกุดชุม จังหวัดยโสธร มาแนมเห็นประเพณีวัฒนธรรมอันหนึ่ง นั่นก็คือคนที่มาในขบวนขันหมาก เพิ่นสิมีม้าก้านกล้วย เปรียบเสมือนการขี่ม้ามาในขบวนขันหมากตั๊วล่ะครับ ปกติเวลาขบวนขันหมากมาฮอดเฮือนเจ้าสาวแล้ว เพิ่นจะต้องผ่านด่านประตูเงินประตูทอง แล้วก็เสียค่าผ่านทางแม่นบ่ครับ ประเพณีบ้านทางนี้เพิ่นบอกว่าขี่ม้ามาทางเจ้าสาวนี่ก็ต้องมีการไถ่ม้าพร้อม ก็ถือว่าเป็นความรู้ใหม่ทางวัฒนธรรมประเพณีกินดองทางเมืองยโสธรเด้ครับ เพราะว่าครูนนท์ก็ไปมาหลายจังหวัดก็บ่เคยเห็นคือกัน ก็เลยได้ถือโอกาสถามอีพ่ออีแม่ทางบ้านโนนปะทายมาเป็นความรู้ประดับการทำหน้าที่นายพิธีต่อไปโอกาสข้างหน้า ไปหลายก็เห็นหลาย ได้เรียนรู้หลายจังซี้ล่ะครับ คือผู้เฒ่าโบราณเพิ่นว่า คันบ่ออกจากบ้านก็บ่เห็นด่านแดนไกล คันบ่ไปหาเฮียนก็บ่มีความรู้ แห่ขันหมากมื้อนี้ก็ม่วนๆ ครับ เบิ่งอ้ายเจ้าบ่าวโอป้าจากเมืองเกาหลีใต้ พี่มะยองจุน เพิ่นก็เต้นใส่กลองยาวสนุกสนานสุดฤทธิ์สุดเดชคือกันล่ะครับ คันผู้ใดมีคู่มีฤกษ์ บ่คันได้มีนายพิธีแต่งงาน อยากได้ครูนนท์ไปสร้างสีสันในงาน รวมไปถึงดำเนินพิธีการต่างๆ ก็เอิ้นใช้งานได้เด้อครับเด้อ